ด่วนตอนนี้มีความคืบหน้าเกี่ยวกับกู้ภัย สมาคมกู้ภัยหนึ่งในนครหลวงเวียงจันทน์ ที่กลายเป็นกระแสแปะ QR Code ระดมเงิน หลายคนก็ว่าระดมเงิน คือบ่เห็นซื้ออีหยังไปร่วมในภารกิจกอบกู้หรือว่าช่วยเหลือคนติดถ้ำแต่อย่างใด หลายคนก็คองคอยหลังจากทีมกู้ภัยนั้นมาโพสต์ว่าจะกวดสอบหลายมื้อแล้ว หลายอาทิตย์แล้ว บ่เห็นเกิดอีหยังขึ้น แต่มื้อนี้มีข้อมูลข่าวสารหลุดออกมาแล้วเป็นความคืบหน้า สบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ท่านผู้ชมเอ้ย ถือว่าเป็นข่าวดี ถือว่าเป็นข่าวเด่น เพราะประชาชนลาวและพี่น้องชาวไทยพากันร่วมแฮงร่วมใจ อยากจะได้ยินความคืบหน้า เพราะว่าก่อนหน้านี้โลกโซเชียลพากันโจมตีเนาะ ไปยังหัวหน้าบ่ สมาคมกู้ภัยแห่งหนึ่ง ท่านผู้ชม ที่เขาเจ้ากล่าวหาว่าเป็นกู้ภัย QR กู้ภัยตรง กู้ภัยตาบ อีหยังต่างๆนานานี่ หลายคนก็เว้าแบบนี้ แต่ข้อยก็เว้าตามซื่อว่าเชื่อบ่ ก็ 50-50 เพราะว่าต้องได้ฟังความสองข้าง ที่ผ่านมานี่ก็คือโลกโซเชียลเป็นผู้เว้า แต่เจ้าโตยังบ่ทันออกมาอธิบาย ยังบ่ทันออกมานะ ตอบโต้แต่อย่างใด แต่ว่าก่อนที่จะมิดไปนั่น ท่านผู้ชม เพิ่นก็มาเฮ็ดอธิบายมาหกข้อ นู่นนี่นั่น รวมถึงคันผู้ใดแชร์ ผู้ใดอ่านข่าว จะปรับใหม่ใส่โทษ จะแจ้งขอบแจ้งความ รวมทั้งบอกว่าจะเอาบัญชีมากวดสอบเงินเข้าเงินออกช่วงที่เฮ็ดภารกิจกู้ภัยอยู่หน้าถ้ำเมืองล่องแจ้งนั่น จะใช้เวลาหน่อยหนึ่ง แต่ว่าเวลามันผ่านมาหลายมื้อเลยนะ คันรวมๆแล้วข้อยก็เบิ่งว่าอาทิตย์กว่าจะเข้า 2 อาทิตย์แล้ว กู้ภัยดังกล่าวคือมิดไปเลย มิดไปเลย จนเฮ็ดให้สังคมก็ตั้งคำถาม มันเกิดอีหยังขึ้นกันแท้ แต่ที่จริงแล้วท่านผู้ชม เพิ่นได้ไปบวชเนาะ ด้วยกระแสสังคมมันฮ้อนแฮง ที่ค่อนข้างว่าเป็นทางลบให้สมาคมกู้ภัย ทั้งเพิ่นก็เลยหนีไปบวชแก้บะแก้บน บวชเพื่อแก้ซวยเนาะ ยังบ่ทันสึกเทื่อ แต่ว่าเมื่อประมาณ 4 ชั่วโมงที่ผ่านมานี่ มีเพจเพจหนึ่งท่านผู้ชม ได้ออกมาเคลื่อนไหวเกี่ยวกับสมาคมกู้ภัยนี่แหละ เพิ่นมาเคลื่อนไหวว่าแบบนี้ทุกคน ต่อไปว่าซั่นเด้ ท้าวบุญค้ำ ต้องขออ่านตามโพสต์นี้เด้อ หลวงราชว่าซั่นเด้ กะสิมาเปิดเผยเงินบริจาค เอายอดเงินมาให้เบิ่ง 500 ล้านกีบว่าซั่นเด้ บอกว่าเงินเก่า 250 ล้านกีบของมูลนิธิตัวเองว่าซั่นเด้ ส่วนเงินคนโอนไปช่วยเฮ็ดเวียกคนติดถ้ำนั่น 250 ล้านกีบ สเตทเมนต์รายการโอนกะบ่เปิดเผยว่าซั่นเด้ แล้วสิฮู้ได้แนวใดว่าเงิน 250 ล้าน แม่นเงินเก่ามูลนิธิของตนเอง กะสิประมาณนี้แหละ มันง่ายโพด มันง่ายดีว่าซั่นเด้เนาะ เพจนี้เพิ่นก็จี้ถามหัวหน้าสมาคมว่า คันเว้าแบบนี้ไผก็เว้าได้ ความหมายเนาะ มันต้องโชว์สเตทเมนต์ในช่วงระยะเวลาที่กู้ภัยอยู่หั่น แต่วันที่นี้หาวันที่นี้ มีเงินเข้ามาเท่านี้ รวมทั้งหมดคือ 250 ล้าน โอเค อันนั้นเขาก็สิเชื่ออยู่เนาะ อันนี้เห็นมีแต่มาบอกอันเพจนี้ เพจนี้น่าจะไปจี้ถามเนาะ มาบอกว่าเงินช่วงนั้นหั่นนา ช่วงที่เขาเจ้าโอนมาช่วยเหลือช่วงนั้นมีแต่ 250 ล้านกีบ แต่ว่าเงินในบัญชีทั้งหมดมี 500 ล้านกีบว่าซั่นเด้ อัน 250 ล้านกีบตัวนั้นเป็นเงินเก่าของซุมข้อยเด้อ แต่ว่าบ่มีหลักฐานหยังเนาะ เพิ่นก็บอกว่าตอนนี้ครูบา อันนี้เพิ่นเขียนได ตอนนี้ครูบาตาบ เพิ่นว่า ยังบวชอยู่ บาดลาสิกขากะสิออกมาเปิดเผยเงินรับบริจาค ยอดเงิน 500 ล้านว่าซั่นเด้ เงินเก่าของมูลนิธิ 250 ล้าน เงินบริจาคใหม่ 250 ล้าน แต่ปัญหานี่คันกรณีว่าเงินบริจาคช่วงนั้น 250 ล้าน และถ้าเงินห่วงนี้บ่ถูกนำใช้ในช่วงที่ เกิดวิกฤตการณ์คนติดถ้ำ นั่นหมายความว่าเจตนาดีหรือเจตนาบ่ดี คันกรณีว่าเงินถูกโอนมาเพื่อจะเอาไปทำภารกิจ มันต้องมีการใช้จ่ายในช่วงนั้นๆ ตามที่ข้อยเข้าใจแบบนี้นะทุกคน ทุกคนว่าจั่งใด ตามที่ข้อยเข้าใจแบบนี้ คันกรณีว่าเงินห่วงนี้บ่ถูกใช้ในช่วงภารกิจนั้นๆ คันถ้าว่าเรื่องนี้บ่แดง เรื่องนี้บ่เป็นกระแส แล้วเงินห่วงนี้ก็สิเก็บไว้ใช้ในสมาคมเลยบ่ หรือว่าจั่งใด อันนี้ก็รอท่าให้เจ้าตัว รอท่าให้ครูบาสึกออกมาซะก่อน อันนี้เพื่อบ่เป็นการกล่าวอ้าง เพื่อบ่เป็นการปรักปรำเนาะท่านผู้ชม เดี๋ยวตัว 250 ล้านนี่เพิ่นก็อาจจะมีรายจงรายจ่ายนั่นนี่นั่นอยู่ในตอนช่วงกู้ภัยก็สิมีเนาะ เพิ่นสิออกมาอธิบาย เพิ่นสิออกมาชี้แจง เพิ่นอาจจะมีหลักฐานอยู่แล้ว ท่านผู้ชม FC แฟนคลับเอ้ย อันนี้ก็คืออัปเดตล่าสุดเกี่ยวกับสมาคมกู้ภัยแห่งหนึ่งเนาะ ที่เป็นกระแสเนาะ ตั้งแต่มื้อเป็นกระแสจนมาฮอดปัจจุบันนี้ ก็ยังบ่เห็นทางกู้ภัยออกมาเคลื่อนไหว อธิบายรายละเอียดเกี่ยวกับเรื่องนี้เทื่อ มีแต่โพสต์ก่อนหน้าหั้น หลังที่มันเป็นกระแสประมาณ 3 วัน ว่าจะกวดสอบแล้วจะออกมาแถลงข่าว หลายคนก็ท่าเด้ จะออกมาแถลงข่าวกวดสอบนี่ใช้เวลาจักมื้อแล้วนี่ อาทิตย์กว่ายังกวดสอบบ่แล้ว คันถ้าตามปกติแล้ว ถ้าเป็นประเทศอื่นเมืองอื่น หรือเป็นประเทศไทย ถ้ามีกระแสดังกล่าวนี่ละแม่นสมาคมกู้ภัยบ่สามารถกวดสอบตนเองได้ ต้องเป็นหน่วยงานที่เกี่ยวข้องที่ใหญ่กว่ากู้ภัย แม่นกระทรวงใดที่รับผิดชอบ อนุญาตเฮ็ดให้สมาคมกู้ภัยเกิดขึ้นได้ และแม่นกระทรวงนั้นจะเป็นผู้เข้ามาดูแลกวดสอบ มันจึงจะจะแจ้ง คันกรณีว่าให้ตัวทีมงานกู้ภัยก็กวดสอบกันเอง อ้าว ข้อยก็เฮ็ดได้ตั๊ว ข้อยก็สามารถไปเอาเงินมาได้ บริจาคได้ คันมันเป็นกระแสปุ๊บ ข้อยก็สิมานั่งกวดสอบ ข้อยได้กวดสอบแล้วเด้อ ว่าสิเอา แนวใดสิผิด ข้อยก็บ่ให้มันผิดแล้ว ข้อยกวดสอบตัวเองเนาะ ข้อยก็สิว่าไปแหละ แนวใดตัวเองสิรอดเนาะ มันต้องให้องค์กรที่ใหญ่กว่านี้ แต่บังเอิญว่าบ้านเฮา ประเทศลาวเฮา มันบ่มีแนวนั้นหั้นติล่ะ มันบ่มีแนวนั้น หรือหน่วยงานที่เกี่ยวข้องก็บ่คิด บ่ฮู้คิด แนวนั้นน่ะ บ่ฮู้คิด เซยไปมิดไป แล้วก็มันสิแล้วไปเลยซั้นนะ ท่านผู้ชม เดี๋ยวเฮามารอติดตามเบิ่งอีกจักมื้อ อีกจักวัน อีกจักเดือน เพิ่นจึงจะสึกออกมา แล้วจะมีการชี้แจง การแถลงข่าวดังที่เพิ่นเคยโพสต์เอาไว้ก่อนหน้านี้หรือบ่ เฮาก็ต้องมาฟังเนาะ รอท่าเบิ่ง ถ้าฟังเพิ่นแล้ว เฮาต้องมาชั่งซาเบิ่งว่า ฝ่ายใดกันแท้เว้าถูกต้อง ฝ่ายใดกันแท้กำลังเว้าตั๋ว ฝ่ายใดกำลังเว้าจริง เฮาสิมาติดตามเรื่องนี้ในตอนต่อไป สำหรับคลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้แหละ ท่านผู้ชม FC แฟนคลับเนาะ ก็ขอให้ทุกคนกดไลค์กดแชร์ไป ผู้ใดมีความคิดความเห็นก็แสดงความคิดความเห็นมาได้ทางใต้คอมเมนต์ สามารถมาแลกเปลี่ยนบทเรียนนำกันได้ แต่คอมเมนต์อย่างสุภาพก็แล้วกันเด้อ เพราะว่าเฮาต้องฟังความสองข้าง ท่านผู้ชม สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี